สอ กับไหว้สาครูบาลักษณ์ปางนี่ก็ดี โฮเข้ามาได้เลยนะครับ นิมนต์ได้เลยนะครับ ถ้าฟังนี่ก็ดี นิมนต์ได้เลยนะครับ นิมนต์โทรมา โทรเข้าเบอร์ถือผมได้เลยนะครับ ครูบาลักษณ์ ปานโยนันท์นะครับ ครูบามีไหนครับ ครูบา เดี๋ยวติดต่อหาครูบาก่อนเด้อ ขออภัยค่ะ หมายเลขที่คุณเรียกไม่สามารถ เอาเดี๋ยวครูบาลักษณ์โทรมาเข้ามาหาผมอีกสักครู่เดียวเนาะ เดี๋ยวลบก่อนเด้อครูบา เดี๋ยวภาพก็ได้ นิมนต์ครับ นิมนต์ครูบาสันเกียร์โล่นได้เลยครับผม ขอกราบนอบน้อม ยังคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สา บุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีวิทยุมวลชนคลื่นสีขาว เพื่อชาวประชา เจ้าอาวาสวัดป่าตางเจริญ ผู้ดำเนินรายการเสียงธรรมแสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยพระสงฆ์องค์สังฆเจ้า พระมหาเถระ พระเถรานุเถระ พระสังฆะ พระสงฆ์องค์เจ้า ขอกราบไหว้สาบุญญาปารมีธรรม พระเดชพระคุณหลวงพ่อสุนทรธรรมานุโยค ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโขงขาว ขอกราบไหว้สาบุญญาปารมีธรรม พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมไปด้วยพระสงฆ์องค์เณรทุกรูปทุกองค์ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ป้อน้อยหนุ่มผาจ้อ คนรูปหล่อเน่อ ครับ ผมขอกราบไหว้สาครูบาลักษณ์ ปานโยนันท์เหมือนกั๋นนะครับผม สวัสดี ครับ ผมขอกราบไหว้สาตุ๊ลุงนวล คนรูปหล่อ วัดสันเหมียง อำเภอเวียงหนองล่องเหมือนกั๋นครับผม สวัสดีเน่อ ครับ ถ้าวันศีลวันพูก ตุ๊ลุงนวลลุกเจ๊าๆ ลุกวันศีล เกิดเปิ้นมาวันศีล วัดสันเหมียงก็กำไม้กาเกะลงกุฏิตุ๊ลุงลงดีๆ นะครับ ผมเป๋นห่วงตุ๊ลุงนวลของผมนะครับ ขอบคุณ ว่าเจ้าหยัง เป๋นห่วงผู้สูงวัยตวยนะครับ ผู้สูงวัยตี้จะมาวัดก็ไปลืมไม้กาเกะ นั่นหยังมาวัดตวยนะครับ ว่าเจ้าหยัง ผมเป๋นห่วงหมดนะครับ กั๋วลูกหลานเปิ้นจะซ้ำเนาะ ว่าเจ้าเป๋นห่วงเนาะ มันซ้ำมันมาม่วนอกม่วนใจ๋นะครับ ครับ นิมนต์ครูบาลักษณ์ ปานโยนันท์ โล่นธรรมได้เลยครับผม ขอเจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายการสารธรรมยามค่ำ ก็มาปะกับคณะศรัทธาญาติโยมเหมือนเช่นเคย วันนี้ก็เก้ากับผมอาตมาภาพ สามเณรรัก ปัญโญนันท์ ก็มาทำหน้าตี้แตนหลวงลุงชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง ตุ๊ลุงนันท์ เปิ้นอาพาธเนาะ เปิ้นอาพาธ เปิ้นบ่สบาย อาตมาภาพก็เลยมาแตนเปิ้นก่อน เปิ้นว่าวันจันทร์เปิ้นจะมาได้ละ วันจันทร์เปิ้นจะจัดสารธรรมยามบ่ายยามแลง ช่วง 3 โมง วันจันทร์นี่เปิ้นว่า วันจันทร์นี่ได้แล้วนะ เออ อดเอาแตนหลวงลุงกำเน่อ อาตมาภาพก็เลยมาแตนไป ศรัทธาญาติโยม เผื่อว่าวันนึ่งวันใดตี้เฮาบ่ได้อยู่ เปิ้นก็จะได้แตนเฮาไป เนี่ย มันสลับสับเปลี่ยนกั๋นไป ศรัทธาญาติโยม รายก๋านนี้ก็ออกอากาศพร้อมกั๋นหลายสถานี เช่นว่าสถานีวิทยุแม่ขจารโมเดิร์นเรดิโอ 94.5 และ 107 โดยโยมแม่ทิติรัตน์ หรือว่าแม่อนง สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปีวรมานิต สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ สถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา 106.50 วัดบุญวาทย์ วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง โดยเมตตาธรรมของท่านอาจารย์พระมหาสมชาติ ชาตปัญโญ สถานีวิทยุลำปางสตาร์ 101.25 เมกะเฮิรตซ์ ของคุณโยมดารุณี และลำพูนเรดิโอ บ้านป่าสัก อำเภอเมือง จังหวัดลำพูน นี่ก็คือรายจื้อรายนามของสถานีวิทยุต่างๆ ตี้เปิ้นฮับสัญญาณ เปิ้นออกอากาศตั้งแต่เวลานี้เป๋นต้นไป มาปะกั๋นวันนี้ เป๋นค่ำของวันเสาร์นะ วันนี้วันเสาร์ตี้ 23 พฤษภาคม พุทธศักราช 2569 เดือน 9 เหนือ เดือน 7 ใต้ ออกมานี่ 7 ค่ำ โอ้ วันนี้แต๊ เออเนาะ วันนี้มันเลข 7 เลข 7 มันโจนกั๋นต๋มเอา ศรัทธาญาติโยม เลข 7 มันโจนกั๋นต๋มเอา เออ ก็มาอู้มาจ๋ากั๋น อาตมาภาพก็ได้นำเอาสิ่งละอันพันละน้อย วันพูกวันพระวันศีล เออ วันพูกวันพระวันศีลเน่อ เพลงวันพระอย่าเว้น ก็จะขอบอกเจเจนะว่าเวลาตี้ยังบ่ได้เข้ารายก๋านจะไปโจมแก เออ จะไปโจม เวลาศรัทธาเปิ้นฟังเปิ้นจะเดือด แล้วคนตี้โดนเดือดก็คือเฮาอะ จะไปโจม ศรัทธาญาติโยมสาธุชนตังหลาย เมื่อปะกั๋นแล้วนี่ก็จะได้ไหว้พระสวดมนต์พุทธคุณเนี่ยก่อนเนาะ สวดมนต์พุทธคุณ ธรรมคุณ สังฆคุณ ก่อน เพื่อความเป๋นสิริมงคล ศรัทธาญาติโยมตี้เปิ้นกิ๋นข้าว กิ๋นไปเลย แต่ตี้เปิ้นบ่ได้กิ๋นเตื้อ หรือว่าเปิ้นกิ๋นไปแล้ว ก็มาไหว้พระสวดมนต์ด้วยกั๋น ต้านตี้กิ๋นข้าวอยู่ก็บ่เป๋นหยังเน่อ กิ๋นไปเต๊อะ ศรัทธาญาติโยม ต่อไปก็ไหว้พระเหียก่อนเนาะ เอา กราบพระพร้อมกั๋น กราบนึ่ง กราบสอง กราบสาม ไหว้พระตวยกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ อะเปตายัญจะ ภุมมา เอกะราชา อะริสะวัณโณ ปัทวิปปะภาโส ตัง ตัง นะมัสสามิ หะริสะวัณณัง ปัทวิปปะภาสัง ตะยาชะ พุทธวิหาเร มุนระติง เย พรหมะนาเวทะภุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะระยันตุ นะมัตถุพุทธานัง นะมัตถุโพธิญา นะโมวิมุตตานัง นะโมวิมุตติยา อิมังโส ปะริตตัง กะตั๋ว โมโร วะ สัมมายิติ โมระปะริตตัง อะโรคยะปะระมา ลาภา สันตุฏฐี ปะระมัง ธานัง วิสสาสัง ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง กราบ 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 เอาแล้ว อาตมาก็ปาศรัทธาญาติโยมได้สวดมนต์พุทธคุณ ธรรมคุณ สังฆคุณ สวดโมระปริตร ต๋อนนกยูงกลับฮัง นกยูงไปหากิ๋น เฮาสวดเมื่อเจ๊า ค่ำมาเฮาก็สวดนกยูงปิ๊กฮัง ศรัทธาญาติโยม นกยูงปิ๊กฮังแล้ว ก็สวัสดีมีโจคแล้ว อันนี้ก็เอามาอู้มาจ๋าศรัทธาญาติโยมนะ ก็ วันตี้ 30 เน่อ วันตี้ 30 พฤษภาคมนี่ก็จะ ตี้วัดม่อนห้วยแก้ว อำเภอดอยหล่อ เปิ้นจะได้จัดงาน เรียกว่าทำบุญ จัดทำบุญอายุวัฒนมงคล รบ 5 รอบ 60 ปี๋ ต้านพระครูกัลยาณปราโมทย์ หรือว่าต้านพระครูสมหวังกัลยาโณ เปิ้นจะได้จัดทำบุญวัดอายุวัฒนมงคลขึ้น ในวันเสาร์ตี้ 30 พฤษภาคม ก็คือวันเสาร์หน้านี่กั๋นเนาะ วันเสาร์หน้านี่แหละนะ เปิ้นจะทำบุญอายุวัฒนมงคล ศรัทธาญาติโยมได้ตี้อยู่ได้ฟังในรายก๋านนี้ก็ดี เปิ้นจะ ศรัทธาญาติโยมใผจะมาแสดงมุทิตาจิตกับต้านพระครู หรือว่าศรัทธาญาติโยมจะมาฮ่วมทำบุญ หรือว่าจะเอาโฮงตานมาฮ่วม หรือว่าจะมาทำบุญด้วยประก๋านฉันใดก็ดี ก็น้อมเจิญเจริญปอนเน่อในวันเสาร์หน้านี้นะ ถ้าใผมาทำบุญแล้วก็สมหวังอย่างจื้อของต้านพระครูนั่นเน่อ สมหวังนะครับ รายละเอียดนั้น ไว้ฟังเปิ้นวันพูกเมื่อคืนเอา เรื่องรายละเอียดต่างๆ รายละเอียดตี้เปิ้นทำบุญเนี่ย มีอะหยังพ่อง หยังพ่อง ขั้นตอนอย่างใด เดี๋ยวถ้าว่าเปิ้นได้มาวันพูกเมื่อคืน เดี๋ยวเปิ้นจะมาอู้หื้อฟังรายละเอียดต่างๆ อันนี้อาตมาบ่มีรายละเอียดนัก ก็อู้กั๋นไปเนาะ อาตมาก็แจ้งไป เต้าตี้ทีมงานเดียวกั๋น ทีมงานเดียวกั๋น สหธรรม สหธรรมิก แล้วก็เป๋นกัลยาณธรรมกั๋น เนี่ย มันอย่างใดก็บ่ดีเนาะ งานต่างๆ ก็จ้วยกั๋นไป ศรัทธาญาติโยมจ้วยกั๋นไป ปอได้กิ๋นได้ ปอได้หยัง ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นแต๊กะ อย่างวันนี้ก็บ้านหนองสลิงก็แล้วไปละ บ้านหนองสลิง ตำบลสีเตี้ยนะ แล้วไปละ แต่ก็ยังมีเมื่อคืนนี้อยู่ก้า เมื่อคืนนี้มีลำวงอีกอะฮะ ชูเมเกอร์อีกอะ คืนนี้ อ้าว มันท่ามก๋างครึ้มฟ้าครึ้มฝนนี่มันตึงเปิ้นตึงเฮาอะเนาะ ศรัทธาญาติโยม เฮาก็บ่ใค่ลงหอลงเฮือนละ แต่มันได้สาบฟ้าสาบฝนนี่นะ แต่ก็ถ้าว่าเป๋นคนตี้ใจ๋หุม วัยรุ่นก็ดี คนตี้ใจ๋หุมก็ดี เขาก็จะม่วนของเขา เขาก็จะม่วนของเขา อย่างเฮานี่ โอ้ มันสาบฟ้าสาบฝนไปแล้ว เฮาก็ และอีกอย่างนึ่ง อายุเฮานักไปแล้ว เมื่ออายุเฮานักแล้ว เฮาก็บ่ใค่ไปไหนแล้วบ่าเดี่ยวเนาะ แต่ก่อนนี่เฮาได้ยินเสียงงานนี่ โอ้ ม่วนนะ ยิ่งงานจัดสมัยก่อนเนาะ งานจัดสมัยก่อน ได้ยินเสียงก๋องลำวงนี่ มันตึงปั๊ด เถอะ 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 มันตึงใจ๋มีปู๊นแล้ว กิ๋นข้าวละวิดปึกละ ได้เจ้าหมู่ปากั๋นไปแล้ว บ่มีรถเตียว สมัยงานจัดแต่ก่อนนะ ซื้อข้าว 20 บาท ซื้อข้าว ซื้อบัตรผ่านประตู๋ 20 บาท ไก่หนัง ไปหามวย ไก่มวยไปหาลำวง ผ่อแวดงาน สมัยก่อนงานจัดนี่เปิ้นจะมีหรอ งานจัดนะ มีลำวงมวย ไก่น่ะไปซื้อกิ๋นกะลาเปา แต่ก่อนกะลาเปาแก่นบาทซะหรอ บ่าเดี่ยวกะลาเปาแก่นนึ่งเป๋น 10 บาท พวกกะก้าบ่าเดี่ยวเนาะ อาตมาก็บ่ซื้อเมินแล้วนะ นอกจากเขาซื้อหื้อ นอกจากเขาซื้อหื้อ แต่ก่อนนี่เฮาซื้อไปในงานจัดนี่แก่นบาท แต่ศรัทธาญาติโยมกะลาเปานี่ ลูกจิ๊น ลูกจิ๊นเสียบ 50 อะ เสียบ 50 ตางค์อะ ถ้าจะหื้อได้กิ๋นนักๆ ซื้อเม็ดบ่าเต้า เออ เม็ดบ่าเต้าถุง 50 ตางค์ เอามานั่งเก็ดเง็ด เง็ด เง็ด เออ บ่าเดี่ยวบ่มีแล้วนะ เม็ดบ่าเต้ากลายเป๋นเม็ดบัวผัดไปอะ เออ กลายเป๋นเม็ดบัวผัดไปอะ เม็ดทานตะวันนั่นนะ บางคนถามว่า อย่างใดอาจ๋ารย์ เม็ดบัวผัด เม็ดบัวผัดก็คือเม็ดทานตะวันนั่นนะ ตังแม่สายเจียงฮายเนี่ย ตังแม่สายเปิ้นฮ้องว่าเม็ดบัวผัด เอาไปถามซื้อเม็ดทานตะวัน เขาบ่ขาย เขาบ่ฮู้จัก เอาเม็ดบัวผัดบ่ เม็ดทานตะวันบ่มี มีแต่เม็ดบัวผัด เออ เฮ้ย เจ้าเฮ้ย ก็ไอ้ผีตะลอก เออ ไอ้ผีตั๋วเดียวตี้ไปหลอกปู่เปี้ยนั่นนี่ เออ ไอ้ผีตั๋วเดียวตี้ไปหลอกปู่เปี้ยนั่นนี่ ทานตะวันกับบัวผัด มันไอ้ผีตั๋วเดียวกั๋นนั่นนี่ เอาไหนมาแหม โอ้ แต่ก่อนงานจัดมันม่วนนะ แต่ระวังอย่างเดียวเน่อ ระวังระเบิดขวดซะนะ เออ สมัยก่อนนะ ระวังระเบิดขวด เขาขว้างแต๊เน่อ ศรัทธาญาติโยม เออ ระเบิดขวดนี่ ขว้างกั๋น โอ้ นึ่ง ระเบิดขวด สมัยก่อน สอง ไข่เน่า ไข่เน่า เออ ขว้างกั๋นนี่แตกโบ๊ะบ๊ะ โบ๊ะบ๊ะ มันตึงเหม็นตึงนะเน่อ ไข่เน่านี่นะ เดือดร้อนกั๋นนี่ เจื้อว่า สมัยก่อนงานจัดนี่นะ ตี๋กั๋นนะ แม่เฮยอะเต๊อะ แต่มันตี๋กั๋น มันบ่ได้ใจ๊เครื่องทุ่นแรง เออ เอาไปเหมือนกั๋น เครื่องทุ่นแรง เหล็กไขควง ศรัทธาญาติโยม เอาไปก็บ่ได้ เอาไปก็ เดี๋ยวนี่ละ เดี๋ยวตำรวจจะเกิดหัว สนับ สนับ อู้เถิงสนับเนาะ สมัยนั้นสุมาญาติโยม เขาไปจีบกะเทย เออ เขาไปจีบกะเทย เขาหวังจะเล่นมันบ่ได้ น้องๆ น้องๆ เขาเป๋นแฟนได้ก่อนี่ มาสลีดนี่เน่อ สนับปาดมึง สนับปาด เออ เขาก็นึกว่ามันว่าเล่น อะหยังเอาใส่ต๋ามือแต๊นี้ อ๋อ โธ่ ต่างคนต่างโล่น สนับปาดมึง โล่นกั๋นนี่หาอ้อมหาโอมได้ สมัยก่อนเนาะ งานจัดม่วนนะ ถ้าได้ยินเสียงเครื่องแล้วไปแล้วเน่อ เพลงมาดออกแล้วบ่ เอาเพลงมาดออกแล้ว ขะใจ๋โล่นโวยๆ แต่ก่อน ก่อนตี้เปิ้นจะเริ่มงานนะ เปิ้นจะมีเพลงมาดเสียกำหรอก หนังฉายก็จ้างเต๊อะ ถ้าหนังมาฉาย ถ้าเพลงมาดออก ขะใจ๋โล่นโวยๆ โล่นไปหื้อเถิง เพลงมาดออกแล้ว เออ เพลงมาดนี่มันเป๋นอันนั้นกั๋น จะฉายแล้วอะ จะฉายแล้ว หรือว่างานจะเริ่มแล้วอะ เปิ้นมีเพลงมาดของเปิ้น โอ้ เพลงมาดมาแล้วเว้ย เออ ปากั๋นโล่นไปละ ถ้าเป๋นงานรำวงก็เปิ้นจะไหว้ครู ถ้าเป๋นช่วงรำวงเปิ้นจะไหว้ครู 10 นิ้วพนมน่ะ ก้มเหนือศีรษะน่ะ ปะโธ่ ปากั๋นแย่งละ 10 นิ้วพนมแล้วเบ้ยอะ รำวงแต่ก่อน รุกขชาติ รุกขชาติ หงส์ทอง พานทอง แม่คาวโตน ในสมัยก่อน รำวงคณะลุงแซม ลุงแซมป่าซางนี่นะ เออ เปิ้นก็หาเล่นได้บ่าตี้งาน เขาลักเครื่องดนตรีเปิ้นไปอะ เออ ขโมยมาลักเครื่องดนตรีเปิ้นไปอะ เอาล้อนต้อยเครื่องดนตรีเปิ้นไปอะหมด เออ อะหยังเครื่องดนตรีอะหยังเปิ้นครับ เครื่องดนตรีสะปะกะ เออ ออร์แกน เปียโน กีตาร์ ก๋อง ไอ้ แกวงแกอะหยัง ทำเป็ดทำเปิดเนี่ย เอาล้อนต้อยของเปิ้นไปหมด วงลุงแซมนั่นน่ะ สมัย 40 40 ปี๋นะ อันนั้นเปิ้นบ่เอา เขาบ่ลักไปนะครับ เครื่องเสียงบ่ลักไปครับ หมดอะกะ นอนต้อยหมดอะกะ เครื่องเสียงเอา เอาไปหมด ในสมัยนั้นนะ ลำวงนี่ โอ้ สมัยก่อนลำวง มีกี่จังหวะ นี่ลอ สามช่า ช่า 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 อะหยังพ่อง ฮอบบิท ฮอบบิท ร็อกแอนด์โรล เนี่ย เดี๋ยวแต่เขาจะขอมานะ มาโตซี่ ก็สมัยก่อนนี่ม่วน จังหวะนั้น จังหวะนั้นเขาตึงฮู้แล้วหรอก จังหวะ ขอจังหวะสามช่าเน่อ ช่า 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 ฮอบบิท โซน จังหวะโซนก็มีนะ จังหวะโซน มาโตซี่ มันเป๋นจาใดต้านอาจ๋ารย์ มาโตซี่นะ จังหวะมาโตซี่นี่เขาเอาต๋ามเสียงก๋อง ตุ้งตุ้งชี่ ตุ้งตุ้งชี่นะ แล้วเขาก็เลยไปว่า มาโตซี่ มาโตซี่ ความจริงมันตี๋ตุ้งตุ้งชี่ ตุ้งตุ้งชี่ เขาก็เลยไปว่า มาโตซี่ มาโตซี่ ก็เลยเป๋นมาโตซี่นั่นนะ สมัยก่อนจังหวะลำวง มันเร้าใจ๋นะ สมัยก่อน อย่างก๋อง ลิเกเนาะ สมัยก่อนเปิ้นไป อย่างว่ามีงานประเพณีเนาะ เอา ได้ยินเสียงลูกป๊าด ได้ยินเสียงลูกป๊าดลิเกเนี่ย ปั๊ด โธ่ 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 ใค่ไป ใค่ไปหันแต๊เน่อ ก็ไปได้ยินก๋องเปิ้นโหมโรง ก๋องเปิ้นโหมโรง ลอ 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 มันตึงใค่ไปไป ใค่ไปบ่อน สมัยก่อนมันม่วนนะ สมัยแต่ก่อนงานจัดงานหยังก็ม่วน อย่างบ่าเดี่ยวนี้มันมีละงานจัดเนาะ งานจัด งาน 3 คืน 4 คืนนี่นะ แต่ก่อนนี่ไปงานจัด 3 คืน 4 คืน ซื้อข้าวผ่อ ภายหลังมานี่ยุคอาตมาเขานี่ ซื้อข้าวผ่อ 20 บาท ซื้อผ่านประตู๋นะ เข้าประตู๋นะ 20 บาท อย่างตี้ว่านั่นนะ เอี่ยวผับงานนะ เอี่ยวผับงาน ใก้นั่นก็ใก้ ก็ไปหาลำวง ใก้ลำวงก็ไปผ่อมวย ยิ่งคนบ้านเฮาตี๋มวยอี้เนาะ สมมุติว่าเปิ้นไปเปรียบกั๋นนะ เปรียบกั๋น ถ้าคนบ้านเฮาตี๋มวยก็ไปเชียร์คนบ้านเฮาแหละ ไปอยู่ลุ่มเวที เอาบ่าซ้ายขวา มันม่วนนะเนาะ มวยสมัยก่อนเป๋นมวยเปรียบหรอ มวยเปรียบได้กู้กั๋นบ่ นัดกั๋น งานนี้ งานนี้ จัดกั๋น ซื้อปลาหมึกตั๋วนึ่ง ปะโธ่ กุ้มกิ๋นละ ซื้อปลาหมึกตั๋ว ขอได้หนวดมันเหีย ได้หนวดมันเหียเส้นนึ่ง แล้วเอาละกะ ก้าซื้อปลาหมึกนะ ปลาหมึกแต่ก่อนบ่ใจ้เหมือนเดี๋ยวนี้ลูก ปลาหมึกแต่ก่อน โธ่ ตั๋วเปิ้นใหญ่นี้ หนวดมันก็ยาวนี้ หน้าหนาวก็หยัง หน้าหนาวก็คั่วแก่นบ่าขามไป คั่วแก่นบ่าขามใส่ถุงเตี่ยวถุงเตื้อไป โขบไปสุดตาง เดี๋ยวไปมี เคี้ยวเอาบ่ได้สักอย่างบ่าเดี่ยว เคี้ยวหล่อนไปเหียหมด กับบ่าขามคั่วนั่นนะ ศรัทธาญาติโยม อยู่ไหนฟ้าสนั่นฟันสะเทือนนะ ฟ้าสนั่นนะ อยู่ไหนฟ้าสนั่นนะ มีบ่าเดี่ยว โอนพลอยได้เคี้ยวมีสักซี่ เคี้ยวบ่ได้ใค่บ่มีอะ ไปเสียกับฟ้าสนั่นนี่หมดลึงอะ แก่นมะขามคั่วนะ ใจ้หยัง อันนี้อู้เถิงวิถีชีวิตเก่าๆ นะ อ่าลอ แต่ก่อนนี่เฮาได้ยินเสียงเปิ้นฉายหนังเอ้เนาะ เปิ้นจะฉายหนัง หรือว่างานอะหยังต่างๆ ตี้เปิ้นจัดมาเนี่ย เอ๊ะ มันอย่าว่าม่วนล้ำเหลือ อย่างวัดอาตมานี่ อย่างบ้านอาตมาเนาะ บ้านอาตมานี่นะ เปิ้นฉาย เปิ้นจัดงานสีเตี้ยหนองล่อง เปิ้นจัดงานสีเตี้ยหนองล่องเนี่ย โอ้ มันอย่างมันดังล้ำเหลือ เครื่องเสียงดังแต๊นะสมัยก่อน อันนี้จะอู้หื้อฟัง อัน จะอู้หื้อฟัง ลุงเกี้ยว ลุงเกี้ยวนี่เป๋นคนบ้านอาตมานั่นนะ แต่เปิ้นเสียไปแล้วนะ เอาผีต๋ายมาเล่า กิ๋นข้าวแลงแล้วเหรอ กิ๋นข้าวแลงแล้ว เปิ้นฉายหนังตี้ เอ๊ะ เปิ้นฉายหนังสีเตี้ยก็ว่าหนองล่องก็โม้นะ ลุงเกี้ยวมันก็นอน อันกิ๋นข้าวแล้วมันก็สูบบุหรี่อมเมี่ยงอะเนาะ นอน นอนทีนี้มันถ้าจะหลับไป มันถ้าจะหลับไป ทีนี้ ช่วงนั้นหนังฉาย หนังฉายแล้วไอ้ มันมีฉากตี้รถ มันเบรกรถกะทันหันน่ะ เบรกรถกะทันหัน ลุงเกี้ยวนั้นสะดุ้ง เอ้า ต๋ายแล้ว ต๋ายแล้ว มันขี้ก้างตวยอะ ลุงเกี้ยวนี่นะ มันขี้ก้างตวยอะ อ้าว รถจน ต๋ายแล้ว โอ้ย มันถ้าจะเคลิ้มหลับไปนะ นี่เคลิ้มหลับไป อันนี้ก็เป๋นตี้ใค่หัวนะ อันนี้มันเป๋น ถือว่าเอามาเป๋นโจ๊กเป๋นเจี้ยได้นะ เอามาเล่าหื้อศรัทธาญาติโยมฟัง เนาะ เอามาเป๋นโจ๊กเป๋นเจี้ยหื้อ อันนี้แถมเตื้อนึ่ง ยับขโมยได้ อันนี้เป๋นเจี้ย เป๋นเรื่องแต๊นะ เปิ้นอยู่บ้านหนองสลิงเนี่ย ป้อน้อยต๋า อุ๊ยน้อยต๋า อีเต๊อะ อุ๊ยน้อยต๋านี่เปิ้นก็บ่ใจ้ฮู้นะ สมัยนั้นขโมยลักควายมันชุกชุมเนาะ สมัยนั้นขโมยลักควายมันชุกชุม ขโมยไปลักงัวลักควาย แล้วก็แถมกำนึ่ง ขโมยเนี่ยไปเอาควายลุกตี้ไหนฮู้มา ไปก๋ายหน้าบ้านป้ออุ๊ยน้อยต๋านะ ป้ออุ๊ยน้อยต๋านี่บ่ใจ้ฮู้นะ หลับ หลับ และทีนี้มันไปเหตุบังเอิญจะใดบ่ฮู้อะ ตี้ว่าขโมยจูงควายก๋ายหน้าบ้านเปิ้นน่ะ ป้ออุ๊ยน้อยต๋านี่ก้างขึ้นมาแหละ เปิ้นไปยองเนี่ยโลก ก้างขึ้นมา เอามานี่แล้วบ่เฮ้ย จูงมานี่แล้วบ่เฮ้ย จูงมานี่ปิ้นหมูเฮ จ่วยกำล้อ จ่วยกำล้อ ยับขโมยกำล้อ ขโมยสวะเจื้อก ขโมยสวะเจื้อก ควายโล่นเข้าบ้านเปิ้นโละโละ โอ้ เขาก็มาถามว่า เขาก็ไปถามเปิ้นนะว่าเปิ้นฮู้ ก็เปิ้นบ่ใจ้ฮู้นะ เออ เปิ้นบ่ใจ้ฮู้ มันไปก้างอย่างใดก็มัว หาว่าขโมยจูงมานี่แล้ว เอามาหน้าบ้านอี่ป้อนี่แล้ว ขโมยมันก็สวะกะ เออ ไอ้เอามาเป๋นเจี้ยได้นะ แล้วลุงเกี้ยวตี้ตะกี้ แถมกำนะ ลุงเกี้ยวตี้ตะกี้ก็เหมือนกั๋น อันนั้นก็ สมัยก่อนเลี้ยงงัวเนาะ เอางัวมัดปื๊นกะล่างเนี่ย เอางัวมัดปื๊นกะล่าง ทีนี้ขโมยมาเอานั่นนะ มาลักงัวนั่นนะ ลุงเกี้ยวมันก็หลับนะ มันก็หลับ ปรากฏว่าเขามวยก้มเตะเจื้อกงัว ลุงเกี้ยวนี่มันก้างจังหวะนั้นพอดี เฮ้ย เขามวยเตะเจื้อกงัวแล้ว เขามวยเตะเจื้อกงัวแล้ว แล้วเขาก็ไปถามว่าลุงเกี้ยว ลุงเกี้ยวฮู้ก่อ บ่ฮู้ เออ หื้อเป๋นหมาเป๋นตุ่มปิ๊ด หื้อต๋ายดิ้นต๋ายเต๊อะ บ่ฮู้สักหน่อย เปิ้นว่า อันนี้มันเป๋นจี้ เป๋นโจ๊กนะ มันเรื่องแปลกแต่จริงนะ ศรัทธาญาติโยมจะเจื้อหรือไม่ก็ต๋ามเต๊อะ บ่ใจ้ว่าอาตมาจะว่าขี้โวเนาะ บ่ใจ้ว่าจะไปขี้โม้ขี้โว เรื่องนี้มันเกิดขึ้น 50 กว่าปี๋ สมัยอาตมาเป๋นละอ่อนน้อยๆ แล้วโด ลุงเกี้ยวก้างเปิ้นมาลักงัวมันน่ะ เปิ้นมาลักงัวมันน่ะ เอาป้ออุ๊ยน้อยต๋านี่เปิ้นลักควายมา มาจูงก๋ายหน้าบ้านมันน่ะ เออ อ้าว บ่าเดี่ยวนี้เนาะ 6 โมง 44 นาที ก็เหลือเวลาแหมหน้อยนึ่ง ก็จะได้วางสายดีกว่าบ่ หรือว่าจะหื้ออาตมาอู้ไปหื้อมันเสี้ยงเหีย อู้ไปหื้อมันเสี้ยง ศรัทธาญาติโยมก็บ่ได้โทรแหมก้า เออ อ้าว วันนี้สาระก็บ่ค่อยนักเต้าใดเนาะ สาระปอหื้อปอดีบ่ เอาว่าบ่ เปิดสายเนาะ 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 เอาเจิญศรัทธาญาติโยมโทรเข้ามาเน่อ 0837611775 0837611775 โทรเข้ามาเน่อ ศรัทธาญาติโยมอยู่จุดไหนหม่องใดบ่ ใค่โทรอู้ ใค่โทรจ๋ากั๋น น้อมเจิญเจริญปอนเน่อ หรือว่ากิ๋นข้าวกั๋นอยู่กา แก๋งเห็ดถอบกา ตะกี้บ้านไหนฝนตกพ่อง บ้านอาตมาก็มาหน้อยนึ่ง ว่า เจริญปอน ไหว้สาเจ้า แม่บัวลอยเจ้า โอ้ย อี่แม่เหย ขอมอบลูกเณรหลานเณรก็ปอแล้ว จะไปต้านมหา จะไปพระครูเต๊อะ โอ้ย ได้แล้วนี่ เออ เอามอบมาหื้อบ่ดีนี่แม่เหย มอบลูกมอบหลานปอละ แม่เขานับถืออย่างสูงสุดเลย ได้ฟังได้นะ คำสอนทุกสิ่งทุกอย่าง เดี๋ยวก่อนนะแม่ แม่บัวลอยปิดวิทยุแม่ก่อน เจ้า เจ้า เออ เออ แม่ปิดวิทยุแม่ก่อน เออ ดังอยู่ ดังอยู่ เออ เจ้า อี้ เออ อี้กะ อี้กะ เออ เดี๋ยวอันนี้ อย่างบางวันเขากำลังเข้าอีกอะ เออ ไม่ทันสักกำ ได้ฟังสักกำ ก่ำลังกิ๋นข้าวเนาะ เจ้า เออ ยังบ่ได้กิ๋นเตื้อ ได้กิ๋นเตื้อ แก๋งหยัง แก๋งหน่อแม่ แก๋งหน่อ เจ้า เออ หน้านี้เอาละเน่อ หน่อ เริ่ม น้องนางบ้านนา เจ้า เออ ธิดาดอย เอามาหื้อเนาะ เออ เออ โอ้ ขอบคุณนักๆ ตี้มาอู้กำน้ำกำสอนหื้อแม่เขาฟังเน่อ อ้าว ยินดีแม่เน่อ เจ้า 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 ยินดีเน่อ แม่บัวลอย ฟังทุกวัน ฟังทุกเจ๊าทุกเย็นเน่อ วันพูกเมื่อเจ๊าฟังกั๋นแถมนะ พูกเมื่อเจ๊าฟังกั๋นแถม เจ้า แม่บัวลอย ตบก้อ ตาก้อแม่สวย นี่เปิ้นก็ แม่บัวลอยวางสายหื้อจิม กดวางหื้อจิม เออ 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 อี้ วางหื้อจิม เจริญปอน เจริญปอน เออ ยายพร มาอย่างใดวันนี้ มาแปลกเน่อ ยายพรนี่นะ เฮ้ย ก็บ่ตกอะ บ่มีแล้ววันนี้นะ บ่ตกว่าเฮา ไอ้ฮ้อย ไอ้ฮ้อย เออ วันนี้ก็มีหน้อย มีหน้อย บ่นัก หน่อยเดียว เจ้า เจ้า เหลือแต่เจ็ด จบเจ็ดนะ เออ น่ะ เออ เอา แหม บึ้นไปปะกั๋น บึ้นไปปะกั๋น 104 เน่อ เออ อันนั้นเฮาก็ว่ากั๋น อันนั้นเฮาก็สุมะกั๋นเนาะ ยายพรเนาะ ครับ บึ้นก้อย บึ้นก้อยฟังกั๋นเนาะ ยายพร ร้องงัวแดงสันก๋ำแปงเจียงใหม่ อี้กะยายพรนะ เนี่ย คุณหมอคะ ยายพรน่ะ เจริญปอน นมัสก๋านครับ ผมแฟนพันธุ์แท้ครับ โอ้โห มาแล้วเน่อ แฟนพันธุ์แท้ โอ้ สวัสดีครับ ท่านออกรายก๋านนี่เนาะ โอ้ ธรรมะธรรมโมนี่ครับ วันนี้เนาะ ครับ เออ เออ เอาแล้ว เออ หายแซว เออ บ่ได้ อาตมาบ่ได้หยังมันเน่อ ไอ้เน่อ ไอ้แฟนพันธุ์แท้เน่อ เออ มันตัดไปเฉยๆ นะ อ้าว ใผจะโทรเข้ามา 083-761-1775 083-761-1775 อ้าว ใผจะโทรเข้ามาบ่ มาอู้กั๋น เออ มันบ่ได้มีสาระธรรมอะหยังนักหนา อาตมานี่นะ ส่วนมากมันจะย้อนหาตี้เก่าเน่อ อันนี้บางคนก็ถามว่า โอ้ ต้านอาจ๋ารย์เตสน์ธรรมม่วนนะ อาตมาก็บ่ได้เล่าธรรม บ่ได้เตสน์ธรรมเป๋นจ๊ะเป๋นนะ แต่ส่วนมากนี่จะเอาย้อนหาฮอย ถอยหาอดีตไปนัก เออ ย้อนไปนักทีเดียว เออ เรื่อง เจริญปอน แม่เพ็ญ โอ้โล ลอ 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 แก๋งเห็ดถอบ เจ้า มอกา มอกา เจ้า ฟังชัดเจนเข้าใจดีเด้อ ครับ เจ้า อาจ๋ารย์เจ้า โอ้ บ่าเดี่ยวนี้เนาะ ถ้าบ่ดุก็บ่ได้กิ๋นเนาะ เดี๋ยวนี้เนาะ ว่าซื่อๆ ความจริงมันก็ 300 เกินนะ 300 ป๋าย แต่อาตมา ถ้าแม่เพ็ญฟังนี่ก็ดี เอามาส่งหื้อป้อตางตะเลิดสักถ้วยเด้อ ดีเพราะหยัง เถิงมันลิตรประมาณ 300 ป๋าย ต๋ามกู้ปี๋นี่ลิตรบ่ต่ำกว่า 500-600 กั๋นนะ เออ แต่ปี๋นี้อาตมาว่ามันปอดีอยู่ ลิตรประมาณ 200-300 แต่ถ้ามันหนุ่มนะ ถ้ามันหนุ่มก็โอเค แต่ไปเจอตั๋วแก่แล้วก็ อ๋อ ถ้ามันหนุ่มก็โอเคอะ เห็ดถอบนี่นะ ถ้าไอ้ระบบว่าต๊อบนี่ ไปควรมองนี่ เออ ไม่อะละเน่อ อย่าไปลืมใส่ยอดส้มป่อยเน่อ ยอดส้มป่อยหรือว่ายอดส้มป่องนี่นะ ยอดบ่าเม่า ยอดบ่าเม่า เออ เหมาะเน่อ มันมียอดบ่าเม่านี่เอาแก๋งใส่เห็ดถอบนะ ยอดส้มป่องหรือว่าส้มป่อยเนี่ย เออ เหมาะอยู่ อ่ะ ว่ากั๋นไป ศรัทธาญาติโยม มันเป๋นหน้าของมัน หน้าของมัน มันบ่เข้าวัดเตื้อ บ่าเดี่ยวนี้นะ เออ มันหนุ่ม มันบ่เข้าวัดเตื้อ เออ หน้ามันบ่เกยวัดเตื้อ มันแก่ พวกก่อนมันจะเข้าวัด อันนี้แต๊ๆ นะ บ่ใจ้ว่าอาตมาจะเอามาว่าโกหกพกลมกับศรัทธาญาติโยมนะ มันหนุ่มนี่มันบ่เข้าวัดเฮ้ย มันแก่แล้วปุ้น ปัด ตัด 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 ไอ้ ไอ้มันดำขึ้นลึแล้วนะ เออ นั่นนะ มันจะเข้าวัด เออ ห่อนึ่งเห็ดถอบนะอาจ๋ารย์ ห่อนึ่งเห็ดถอบอะ แก๋งว่ะ ต้มเก็ม สะพ่องว่าข้าได้ใส่ถงเตี่ยว ถ้ามันแก่ซ้ำดีว่ะ มันแก่ซ้ำดีว่ะ อะหยัง เอาใส่ถงเตี่ยว คบกิ๋นไป ต๊อบแต๊บ ต๊อบแต๊บ เออ เวลาหมดแล้ว ศรัทธาญาติโยม อาตมาต้องลาละเด้อ วันตี้ 30 เน่อ วันตี้ 30 ของงานของท่านอาจ๋ารย์ ท่านพระครูกัลยาณปราโมทย์ หรือว่าท่านอาจ๋ารย์สมหวังกัลยาโณเน่อ วันตี้ 30 นะ แล้วถ้าอย่างใดฟังรายละเอียดวันพูกดีกว่าจากเปิ้นเนาะ ฟังรายละเอียดจากเปิ้น วันพูกนี้ถ้าเปิ้นมา เปิ้นก็จะได้แจ้งรายละเอียดหื้อกับศรัทธาญาติโยม ว่าเปิ้นจะจัดงานเวลากี่โมง เวลาเต้าใดนะ ถ้าอย่างใดก็ฟังเปิ้นวันพูกก็แล้วกั๋นเนาะ วันนี้ขอความสุขสวัสดี จงมีแก่ศรัทธาญาติโยม กิ๋นข้าวหื้อลำๆ เน่อ แล้วก็ฟังรายก๋านต่อไปของคลื่นสีขาวเฮา สำหรับอาตมาภาพก็จะพักอยู่ประมาณ 2 ชั่วโมง แต่เดี๋ยวก็ไปต่อตี้ 104 รายก๋านธรรมะคลายเครียดเนาะ โดยทีมงานโยมปี้พิสมัย และทีมงานก็ก้อยไปปะกั๋นปู๊น อยู่ดีมีสุข เปิ้นบ่ได้ เปิ้นก็ตึงบ่โทรมา อยู่ดีมีสุขเน่อ กิ๋นข้าวลำน้ำลงกั๋นกู้คนเน่อ ปี้ พิสมัย เอนใส่ผมนะ บ่โทรมาสักเตี้ย